హే గైస్, సో వెల్కమ్ బ్యాక్ టు యూట్యూబ్ ఛానల్. అండ్ ఇప్పుడైతే మనకి ఒక కొత్త మూవీ టీజర్ అయితే వచ్చిందనమాట. సో ఎవరిది అంటే మన అల్లరి నరేష్. సో అల్లరి నరేష్ కొత్త మూవీ వస్తున్నది. అవతలేడు అల్లరి నరేష్ అంటే లైక్ రీసెంట్ ఏం మూవీ వచ్చింది, ఏదో మూవీ వచ్చింది బచ్చల మళ్ళీ సినిమా బాగుండే. అంటే లైక్ నాకు అంటే రోల్ టైప్ క్యారెక్టర్ బాగుండే. అంటే లైక్ బాగుండే, కొంచెం డిఫరెంట్ లుక్ లో చూసినాం ఫస్ట్ టైం. స్టోరీ కూడా ఒక బాగుండే, లైక్ యాక్టింగ్ కూడా మస్తు చేసిండు. అటువంటి క్యారెక్టర్, అటువంటి రోల్ అండ్ అంత ఓవరాల్ అయితే మంచిగా అనిపించింది గైస్. లాస్ట్ ఒక 3-4 years నుండి అయితే మాత్రం అల్లరి నరేష్ అసలు మొత్తం డిఫరెంట్ రోడ్ కి వచ్చేసి అసలు మీరు చూసుకున్నట్టయితే ప్రతి సినిమా ఒక ఇన్వెస్టిగేషన్ అండ్ క్రైమ్ ఇట్లా అదేముండే ఫస్ట్ థియేటర్ లో ఇట్లాంటి ఇక మూవీస్ వస్తున్నాయి అన్నమాట. సో ఇక ఇప్పుడు ఇంకో మూవీ వస్తున్నది. మరి ఇది అసలు ఇది ఎట్లా ఉంటది అని టైటిల్ డిఫరెంట్ ఉన్నది. 12A రైల్వే కాలనీ అన్నమాట. సో ఇక అంటే లైక్ స్టోరీ ఏందో మళ్ళీ ఏందో చూద్దాం. నాకైతే ఇది కూడా కొంచెం క్రైమ్ ఇన్వెస్టిగేషన్ అటువంటి టైప్ ఉంటుంది అనిపిస్తుంది. సో లెట్స్ సీ. మళ్ళీ టీజర్ అని కూడా పేరు వేయలేదు, బట్ టీజరే, టైటిల్ టీజర్ అదే. సో అల్లరి నరేష్ కొత్త వస్తున్నారు, చూద్దాం, చూసి రియాక్షన్ అయితే ఇచ్చేద్దాము. సో లెట్స్ గో. From the writer of అవునమ్మా, ఈ స్పిరిట్ లో ఆత్మలు కొంతమందికి ఎందుకు కనబడతారా, అందరికి ఎందుకు కనబడతా? స్పిరిట్ ఆత్మలు ఓకే అన్నప్పుడే డౌట్ వచ్చింది. బయట పోడు అవసరం లేదన్నా. ఎడిట్ అండ్ డైరెక్టెడ్ బై మన నాని కసన్. అసలు ఏంది, అసలు ఏమైతున్నది, ఏంది, నేనైతే ఎక్స్పెక్ట్ చేయలేదు. అంటే ఈ జోన్ లో పోతాడు అనుకోలేదు. ఇది మనకు కావాల్సింది. అంటే ఈ ఇన్వెస్టిగేషన్ పోలీస్ జోన్ కూడా కొంచెం ఇక యూజ్డ్ అయిపోయింది అని అనిపించే గ్యాప్ లో మళ్ళీ ఇప్పుడు కొంచెం పొలిమేరా ఆ టైప్. అంటే పొలిమేరా జోన్ వేరే, అది వేరే, కాకపోతే రైటర్ సేమ్, ఇంకా కొంచెం కాన్సెప్ట్ కూడా బ్లాక్ మ్యాజిక్ టైప్, కొంచెం అదే దయ్యం హారర్ అనుకోండి. హారర్ అవుతున్నది, సూపర్ న్యాచురల్ సైన్స్ ఫిక్షన్. అంటే లైక్ నైస్. నేను ఎక్స్పెక్ట్ చేయలేదు అసలు. ఏదో నేను ఇంకేదో క్రైమ్ అవుతుంది ఆ కాలనీలో, నేను కూడా అట్లనే అనుకున్నా. ఇదైతే డిఫరెంట్ గానే ఉంది. మళ్ళీ అసలు వాట్ హ్యాపెన్స్ అనేది అయితే మనం చూద్దాం. ఒక ఇంట్రెస్టింగ్ ఇట్లా కూడా కాన్సెప్ట్స్ చాలా డిఫరెంట్ తీసుకుంటుండే. అంటే స్టోరీస్ కూడా ఎక్స్పెరిమెంట్ చేస్తుండనే అనిపిస్తుంది. ఇదైతే ఇంకా ఎక్స్పెరిమెంట్ అప్పుడు అన్ని కామెడీ మూవీస్ చేస్తుండే, కొన్ని సీరియస్ రోల్స్ చేస్తుండే, అండ్ తర్వాత అన్ని సీరియస్. ఇప్పుడైతే ఇక మొత్తం పడేసిండు. ఇదైతే ఇంకా లాస్ట్ ఇంకా నవ్వింది చూడండి, అది ఇంకా ఇంకా ఎడిట్ సైడ్ కి చేసినారు అనమాట. చాలా బాగుంది. లెట్స్ సీ. అండ్ సినిమా మంచిగా ఉంటుందని అనిపిస్తుంది. నాకు టీజర్ 1 minute చూసే నాకు అరే సూపర్ ఉంటుంది అనిపించింది. అంటే ఇక మీరు ఊహించుకోండి, ఇక చూద్దాం ఎప్పుడు వస్తుందో. లెట్స్ సీ. అండ్ ఇది గైస్ మన రియాక్షన్. సో మీకు ఎట్లా అనిపించింది, డిఫరెంట్ అనిపించిందా లేదా అనిపిస్తే కింద కామెంట్ చేయండి. సో ఇది గైస్ మన రియాక్షన్. థ్యాంక్ యూ ఫర్ వాచింగ్. మీ వీడియో లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. సీ యూ ఇన్ అనదర్ వీడియో. అప్పటికైతే bye.